자, 최대 200개의 반짝이는 눈무늬를 지니고 무지개의 모든 색을 반사하는 눈부신 깃털을 가진 한 새를 상상해 보세요. 지구상에서 가장 아름답다고 여겨지는 걸작입니다. 그 꼬리는 길이가 무려 2m 30cm에 달할 뿐만 아니라 몸보다 더 무거워 웅장하면서도 매혹적인 아름다움을 만들어냅니다. 마치 초자연적인 예술가가 창조한 듯한 모습이며 그 색채는 빛의 물리 법칙마저 거스르는 듯합니다. 하지만 놀랍게도 이 왕실 공작의 상징조차도 전부가 아닙니다. 자연의 세계에는 이와 같은 놀라운 아름다움을 지닌 최소 15종의 새들이 더 존재하며 살아있는 예술 작품처럼 정교하게 장식되어 있습니다. 황금빛으로 빛나는 꿩부터 순백의 공작에 이르기까지 각각이 독창적인 걸작입니다. 이제 자연이 만들어낸 가장 경이로운 디자인들을 탐험할 준비를 해보세요. 15위 로열 팜 공작, 흑백에 길들여진 공작입니다. 완벽한 정장을 입은 듯한 무늬를 가진 길들여진 공작이 있다는 사실을 알고 계셨나요? 로열 팜 공작은 플로리다에서 선택적 교배를 통해 탄생했습니다. 키는 최대 1m 10cm까지 자라며 몸무게는 외서 9kg에 이릅니다. 몸은 순백색이고 꼬리 깃털은 검은색이며 가슴에는 검은 띠가 있습니다. 이 강렬한 대비는 매우 뚜렷하고 완벽한 선을 이루고 있습니다. 2019년에는 한 챔피언 개체가 마치 그린 듯한 정확한 색 분리를 보여주기도 했습니다. 이 품종은 1920년대부터 개발되었으며 매우 희귀하여 사육되는 공작 중 1% 미만을 차지합니다. 한 개체는 $3,000에 판매된 기록도 있습니다. 이 공작은 관상용으로 기르며 높은 가치 때문에 식용으로 사용되지 않습니다. 성격이 온순하여 가정에서 키우기 적합하며 사육 환경에서 최대 10년까지 살 수 있습니다. 14위 이집트 꿩, 흑백 줄무늬의 중국새입니다. 마치 살아있는 바코드처럼 흑백 줄무늬를 가진 꿩을 상상해 보세요. 이 종은 중국 중부 산악 지역에 서식하며 길이는 최대 80cm, 몸무게는 약 1에서 1.3kg입니다. 깃털에는 완벽한 흑백 줄무늬가 있습니다. 꼬리에는 독특한 사선 무늬가 있으며 수컷은 흰 얼굴과 눈 주위에